세 번째는 작고 퉁퉁한 몸으로 균형을 잡지 못하고 자꾸 넘어지는 모습입니다. 이들은 걸음마를 배울 때 종종 어설프게 넘어지는데 그 모습이 정말 사랑스럽죠. 두 번째는 작은 발로 바닥을 긁으며 주인의 관심을 끌려는 행동입니다. 이때 강아지들의 눈빛까지 더해지면 심장이 사르르 녹을 수밖에 없습니다. 1위는 잠들기 직전에 보이는 하품과 키지개입니다. 조그만 입을 쫙 벌리며 하품하는 모습은 정말 귀여움의 정점이라고 할 수 있죠. 이런 행동들은 아기 강아지들이 특별히 사랑받는 이유이기도 합니다. 이상으로 오늘 소개해드린 귀여운 강아지 행동들 어떠셨나요? 지금까지 귀여운 강아지 이야기였습니다.